아메리카노 없어요. 네. 조그만 건 냉장고에 아이스티 있거든요. 립톤 거요. 결제 완료됐습니다. 감사합니다. 이것은 500원 결제할게요. 네. 드릴게요. 감사합니다. 안녕히 가세요. 또 필요하신가요? 앞으로 꽂아주세요. 2,600원 결제할게요. 결제 완료됐습니다. 감사합니다. 안녕히 가세요. 이거 1,500원 결제할게요. 네, 결제 완료됐습니다. 감사합니다. 안녕히 가세요. 안녕히 가세요. 체인지 1mm 한 번만. 신분증 한번 봐도 될까요? 신분증 한 번만 봐도 될까요? 신분증 한 번만 봐도 아 신분증이요? 될까요? 네. 죄송해요. 통화 중이라 가지고. 여보세요? 야 종성아, 형 민증 어디 갔냐? 다른 건 안 될까요? 신분증 말고 다른 거는? 네. 안 돼요. 죄송합니다. 네. 네. 네, 안녕히 수고하세요. 가세요. 봉투 필요하신가요? 네. 네, 봉투까지해서 11,320원이고요. 앞에 한번 꽂아주세요. 결제 완료됐습니다. 감사합니다. 이건 투플러스는 아니에요. 이거 사이즈 얼마예요? 2,500원이요. 유니야. 어디 갔냐? 유니야. 아직 안 찍어가지고. 네.